వీడియో క్వాలిటీ ఒకసారి దీన్ని చూద్దాం. 4K క్వాలిటీ, మంచి క్వాలిటీ వస్తుందండి. చూడండి, అది మన ఇప్పుడు ఆల్రెడీ దీన్ని కనెక్ట్ చేశాను. ఒకసారి దీన్ని చూపించమ్మా, ఇది చూపించావు అక్కడ. ఓకే, ఈ ఫోన్కి దీన్ని కనెక్ట్ చేశాను. ఇప్పుడు కెమెరా ఇప్పుడు ఇలా ఉంది, మీకు నా వైపు తిప్పుతున్నాను. చూడండి, డ్రోన్స్ వైపు తిప్పుతున్నాను. డ్రోన్స్ క్వాలిటీ చూడండి, అక్కడ మొబైల్లో కనిపిస్తుంది. నేను అలాగే నా స్టోర్ చూపిస్తాను చూడండి. అవునండి, అక్కడ ఉన్నాయి చూడండి, ఇవన్నీ నేను చూపిస్తాను. ఇది ట్రై చేసి